네, 안녕하세요. 이번 영상에서도 살기 좋은 전원주택 매물 꼼꼼하게 살펴보겠습니다. 저는 갤러리하우스 김태호 사장이고요. 오늘 안내드릴 매물은 경기도 여주시 북내면에 위치한 신축 전원주택 단지입니다. 오늘 단지는 총 6세대로 조성이 되어 있고요. 현재는 필지 하나를 포함해서 완공이 되어 있는 주택 2채를 분양 중에 있습니다. 오늘은 이 중에 뒤쪽에 위치해 있는 주택을 기준으로 안내 도와드릴 건데요. 오늘 주택은 ALC 블럭으로 건축을 했습니다. 경량 콘크리트 정도로 생각하시면 이해하기 편하실 것 같고요. 계획관리지역 내 위치해 있기 때문에 적은 땅에도 넓은 평수의 주택을 지을 수 있는 장점이 있습니다. 대지 면적은 도로지분 포함해서 총 170평, 건평 크기는 55평으로 비교적 넓은 평수로 건축이 되었고요. 방 3개와 욕실 3개, 그리고 거실 2개를 갖추고 있는 형태입니다. 영상 속 샘플하우스 기준으로 분양가는 5억 2천만 원 책정이 되어 있습니다. 담보대출 기본적으로 50%까지 진행이 가능하시겠고요. 오늘 주택은 완전 평지에 자리 잡고 있고 인근 여주 IC 자차 15분, 여주역까지 차량으로 약 10분 정도 거리 위치해 있기 때문에 연세가 있으신 분들 거주하시기에도 부족함이 없는 입지 요건 갖추고 있습니다. 현재 건축되어 있는 주택은 2채인데 내부 구조가 각각 다르게 나와 있고요. 한 채는 내부 공사가 채 완성이 되지 않았기 때문에 이렇게 외관만 위주로 먼저 보여드리겠습니다. 앞쪽으로는 제법 넓은 조망권, 그리고 잔디 마당도 확보가 잘 되어 있고요. 말씀드린 것처럼 2채의 내부 구조가 각각 다르기 때문에 오늘 샘플하우스 보시고 방문하시게 되면 다른 타입의 주택도 함께 안내 도와드리겠습니다. 네, 그럼 오늘 영상으로 안내해드릴 주택 단지 진입도로부터 확인하실 텐데요. 차량은 양방향으로 소통이 가능하도록 6m 이상의 도로폭 확보되어 있습니다. 또한 양쪽 옆마당이 비교적 넓고 쾌적하기 때문에 차량은 지상주차 3대 이상도 충분히 가능하실 것 같고요. 기타 텃밭이나 가제보, 추가 썬룸 등 시공하시기도 수월하겠습니다. 기반시설은 상수도, LPG, 그리고 개별 정화조가 매립되어 있고요. 거실창 앞쪽으로는 석재데크가 아주 길게 시공이 되어 있습니다. 네, 그럼 방화문 열고 내부 전실부터 살펴보실 텐데요. 키 큰 신발장 4칸, 그리고 3연동 슬라이딩 중문이 마감되어 있습니다. 내부 구조는 다른 주택들보다는 조금 독특한 형태로 자리 잡고 있습니다. 중문 열고 들어오시면 2층으로 올라가는 계단이 거실을 통해서 올라가시게 되는데요. 보시는 것처럼 계단은 오픈형으로 되어 있고요. 거실 층고는 상당히 높게 설정이 되어 있습니다. 거의 2층 정도 높이의 거실 천장을 활용하신다고 보면 되겠고요. 주방과 거실은 이렇게 일자 형태의 구조, 대면 형태로 활용할 수 있게끔 개수대가 아일랜드 식탁 쪽으로 배치가 되어 있습니다. 개수대 2개로 나와 있어서 사용하시기에 조금 더 편리한 동선이 확보가 되어 있고요. 전체적인 개방감은 떨어지지 않습니다. 거실의 넓은 전창 기준으로 향은 동남향, 앞쪽으로는 웬만큼 조망권도 확보가 되어 있어서 채광도 좋은 편이고요. 4인 가족 기준 거주하시기엔 불편함이 없을 정도의 각 공간 확보가 잘 되어 있습니다. 안쪽 편으로 별도의 수납장도 짜여져 있고요. 주방의 다용도실은 세탁기, 건조기, 추가 김치냉장고 충분히 수납이 가능하겠습니다.
지금 보고 계신 곳은 1층의 거실과 주방 공간이었고요. 거실에는 전기벽난로까지 기본 옵션으로 설치가 되어 있습니다. TV를 설치할 수 있는 아트월 뒤쪽으로는 공용 욕실과 화장대, 그리고 메인 침실이 자리 잡고 있는데요. 욕실 같은 경우는 환기창, 샤워 파티션, 세면대와 좌변기까지 중상급 이상의 자재, 타일로 꼼꼼하게 마감했습니다. 욕실 왼편으로는 1층의 침실 자리 잡고 있고요. 앞마당 쪽으로 넓은 채광 환기창, 그리고 일반적인 전원주택의 중간방 이상의 크기 확보가 되어 있습니다. 방 사이즈가 작지 않기 때문에 기타 붙박이장 정도는 충분히 시공할 수 있는 공간 나와 있고요. 중문 옆쪽으로 보시면 1층에 침실이 하나 더 나와 있습니다. 중문 들어오셨을 때 바로 오른쪽 편으로 1층에 두 번째 침실이 자리 잡고 있고요. 넓은 크기의 채광 환기창과 붙박이장, 그리고 화장대와 안쪽의 욕실까지, 이 방 또한 메인 침실로 활용하기에 작지 않은 크기와 옵션 조건을 갖추고 있습니다. 안쪽에 위치해 있는 두 번째 침실의 욕실입니다. 역시 환기창과 샤워 파티션까지 구분이 되어 있고요. 세면대와 좌변기, 고급 도기 타일로 마감을 했습니다. 단층 주택 선호하시는 분들도 오늘 주택 눈여겨보시면 좋을 것 같고요. 2층 계단 통해서 올라가 보겠습니다. 계단 위쪽은 보시는 것처럼 1층과 탁 트여 있는 형태로 보여집니다. 이렇게 1, 2층이 오픈 형태의 구조로 열려 있기 때문에 조금 더 개방감도 좋고 넓어 보이는 시각적 효과를 줄 수 있고요. 계단 올라오셨을 때 우측편으로는 다락 형태의 침실이 넓게 자리 잡고 있습니다. 층고가 조금 한쪽으로 낮긴 하지만 워낙에 공간이 넓기 때문에 추가 멀티룸이나 창고 혹은 작업실, 취미실 용도로 활용하셔도 좋을 것 같고요. 계단 안쪽으로는 2층의 거실과 주방, 그리고 욕실이 또 하나씩 나와 있습니다. 이 공간도 프라이빗하게 단독형으로 활용할 수 있는 공간이기 때문에 총 침실 3개와 다락 하나를 온전히 사용하신다고 보면 되고요. 2층의 공용 욕실도 쾌적하게 잘 나와 있습니다. 공용 욕실 안쪽으로는 1층과 거의 비슷한 크기의 침실이 하나 더 나와 있고요. 이면창 시공을 해서 개방감도 좋고 개별온도 조절계가 설치되어 있습니다. 네, 이렇게 2층 마지막 침실까지 해서 내 외부 공간 전체적으로 확인하셨습니다. 끝으로 주변 교통, 인프라 정보 설명드릴 텐데요. 먼저 초중고 차량으로 각각 5분 거리에 위치해 있습니다. 하나로마트 역시 자차 5분 거리, 여주역까지는 자차 12분 정도 소요가 되겠고요. 여주 IC 자차 15분, 인근 버스 정류장까지는 도보로 약 3분 거리 위치해 있습니다. 네, 이렇게 교통 인프라 정보까지 해서 오늘 매물 안내 마치도록 하겠고요. 관련해서 궁금하신 점 유선과 댓글 문의 주시면 상담 도와드리겠습니다. 이상 저는 갤러리하우스 김태호 차장이었고요. 영상 시청해 주셔서 감사합니다.